দিবায় না না, কও। বিকাল করি আমার টেকা পাইমু না না? দিমু, দিমু, হ্যাঁ? বাবা, দিমু, দিমু। দিবায় নি? দিমু, দিমু। শিওর দিবায় নি তুমি? ও, শিওর দিমু রে বাবা, বাস, এত মারিস না, দেখান তো, আমি দিমু, শিওর। ও আব্বা, আব্বা, কানো তুমি? ও বাবা, বারে আও চাইন। বড় না রে, ও, কিতা হইছে? ও ভাই, আও। তোমারে কইছলাম না, টেকা 50,000 দিবার লাগি, কিতা লাইন করছো? জলদি দেও, আমি যাইতাম একবার। তুই তো কইছলে টেকা 50,000র কথা, ঠিক আছে। আমি আরো দুই তিন জাগাত গেছি, গিয়া তুকাইছি, পাইছি না। আর কইয়ার এখন কুটি-মুটি লোন এগু লইয়া তোরে দিলাইমু। আর আমি কাইল ইগু ব্যবস্থা করিয়া তোরে দিয়া। তুমি কি মাত মাতো লোন সোনর? আমি যে জাগাত কই আইছি তোমার 50,000 টেকা ইতা আমি বাইক লইতাম। তোমার যদি টেকা দিবার অকাত থাকে না, তে ফুয়া জন্মাইলায় কি? হ্যাঁ? ওয়ালাইকুম সালাম। কিতা হইছে রে? ওয়ালাইকুম সালাম। কিতা হইছে? অত তানে কইছি 50,000 টেকা ইতা আমারে। হ্যাঁ। তাই 50,000 টেকা ইতা পাররা না। আমি বাইক লইতাম। তুই 50,000 কিতা করতায়? আমি বাইক লইতাম গিয়া। তুমিও সারা হাট্টা কাট্টা বেটা। আর বাপে 50,000 হাতে মিলাইতা। তুমি নিজে কাম করি লও না ভাই। আর তুমি গরিব মানুষ বাইক দরকার কিতা? তে আর জন্ম দিবার দরকার কিতা আছলো? 50,000 যদি দিতা পারো না, বাইক এখন লইতাম পারি না যদি। আমার লগর সব গুনতর বাইক আছে। তুমি আমার 50,000 দিবায় কি না কও? বাবা, কিতা কইবা? হরিলে মারুন না। আপনে মাতিও না। তুমি আমারে টেকা দিবায় কি না তুমি কও আইজ। আমার আইজকুর ভিতরে টেকা লাগবো, তোমারে কই আইলাইয়ার। আমি হার্টর ধরা মানুষ রে বাবা রে, চিল্লাইস না, কইছি তো দিমু তো আমি পয়সা, পয়সা কইয়ার তো লাইন কইলাম না নি, আমি লোন এগু লইয়া তোরে দিয়া। ইতা লোন সোন আমি জানি না, ইতা কোন দিন অইতো আর কোন দিন পাইতাম, আমার টেকা আইজ লাগে, আইজ বাইক আনতাম কি আমি। আমার ইলা তো নাই রইছে না রে বাবা, তোরে রুজি করি আনিয়া দিতাম, বুঝছত নি? আমি কইলাম এক লাইন করি দিমু। তুই তো এখন রে বেটা বড় অইছত, তুই নিজে কামাই করিয়া মেহনত করিয়া লস না। এখন আমার বাপর আতেদি চাইতে কি, তুই তো বাক্কা বড় ফুয়া অইছত, হুরু থাকি বড় করছি, এখন নিজর আত পাও বড় অইছে, নিজে কাম করি লস না বা। আমি কামাইয়া লইতাম কিতার লাগি? তুমি জন্ম কিতার লাগি দিলা? তুমি যদি বাইক আন লইয়া আইতে পারো না, আমার লগর সব গুনতর বাইকও খুজিয়া উঠতে লাগে করে, হ্যাঁ? আমার নিজর বাইক এখান নাই। তারা একসার আমায় থইয়া যাইন গিয়া। আমার বাইক লাগে, আমি জানি না ইতা কিচ্ছু। এখন চিল্লাইস না রে বা, যা, আমি এতিল ফুতি। তুমি এখানো যাও তুমি। ভাই, বল। যা, আইজ টেকা দিবা, আইজ টেকা দিবায় না না, কও। বিকাল করি আমার টেকা পাইমু না না? দিমু, দিমু, হ্যাঁ? বাবা, দিমু, দিমু। দিবায় নি? দিমু, দিমু। শিওর দিবায় নি তুমি? ও, শিওর দিমু রে বাবা, বাস, এত মারিস না, দেখান তো, আমি দিমু, শিওর দিমু, শিওর দিমু। আইজ বিকাল করি যদি টেকা পাই না, তে হয় আমি রইমু, আর নাইলে তুমি রইবায়। কল্লা ছেদাইয়া উড়াই লিমু। ফুয়া জন্ম দেওয়া হিকিলিবায় তুমি একেবারে। যাইয়ার এখন বিকাল করি আমার টেকা পাইলাই জানি। আল্লার দুয়াই গিয়ে ইতা কিতা করলো আমার। না, ইগুর বিকালকুর ভিতরে কিছু বেচিয়া অইলেও আনিয়া পয়সা দেওয়া লাগবো। আমারে ডর দেখাইলিছে, ইতা কিতা করলো, কুনুদিন ইতা করছে না। ও আল্লাহ। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম, চিনলাম না। আমি বকরিয়ার, আমার বাড়ি। জি, জি, এতে আপনে আমরার গাঁওত কি লাগিতা? ও, খৈরুল মিয়ার ফুড়ি ওগু। ও, ও। নিছলাম আমার ফুয়ার লগে। আচ্ছা। বড় সিতম দেরি ফুড়ি, ওই, ওই, যারা জান না রে বা। ওই, খৈরুলেও আমারে কইছে, বিচারর কথা কইছে। আইজ গেছলাম অন্য একবার ঝামেলাত আছলাম। তে, তারে আমি কইছি যে মাতিমু। আও, আউক্কা, আপনে আউক্কা। অত দূর থাকি আইছইন আপনে। আপনে তো আইছইন ভাই, চাও খাই দেও। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। বিয়াই নি? জি। ভালা আছইন তো? আপনার বিয়াই তো। দুইজনরে পাইলিছি ভালা অইছে। ঘটনা অইলো গিয়া, তুমিও তো আমারে বিচার দিছো রে, গাঁও হিসাবে। আপনার বিয়াই বকরিয়ার থাকি আইছইন গাঁওত, আই আমারে অউ বিচারর কান্দি দিলা। তে তান কথা অইলো গিয়া, আপনার ফুড়ি তাইন নিছলা, নেবার বাদে খুব সাতার তান ফুয়ার লাগি ঘরো। আর আপনার কথা অইলো গিয়া, আপনার ফুড়ি দিছলা, দিছলা, ইদর নাই লইয়া আপনার অসুবিধা অইছে। এখন আপনে কউক্কা, থুড়া শুনিছেন কিতা কথা, বাদে বিচার বইমু। 12 বছরে আমার ফুড়ি ইগুন বাড়িত আইলে, এখন ইগুন তো আইছইন যাইবা গি রে বা, ইলা চেতানি বেটি গিয়া চেতায় আরে। মানে বড় অউক্কা হুরু বইন অউক্কা ইতারে ওলা মানিয়া মায়া মমতে চলতায় নানি, ওলা বেশ গো করে আরে বউ গুতায় আরে। আপনার অউ ফুড়ি, আপনার ফুড়ি নাইলে মনে করো বেটার ফুড়ি ইতারে খিয়াল করে না। না। আচ্ছা, আচ্ছা। এখন আপনারে কইয়ার, অউ যে বিয়াই যেখান কইলা, আপনার ফুড়িরে কইয়া দিন না কিতা লাগি, বলে, "মাই গো, তোরে নি বিয়া দিলাইছি, ই বাড়ির ফুড়ি নি তোর বইন, ইতা একদম বালা চাবা চিতা রাখিস।" বিয়াইর ফুড়িন দেখুন আইন, ও মাসত এক তিনবার চাইরবার আইন, আইয়া ইতা যেতা জ্বালা যন্ত্রণা দেইন আর কি, দাদা ইতা তো মাথায় কাম করে না। আমার ফুড়িয়ে সবতা কইছে, বড় ভাইর বউ, তারা ইতা বুঝবাইনু না, ইতা যা জ্বালা যন্ত্রণা দেইন আর কি। ও আপনার গেছে আমি আইছি রে বা দাদা। ইতা হাছা নি কও চাই? অউ যে তুমার বিয়াই যেখান কইলা, তুমার ফুড়ি বুঝি মাসো দুই তিনবার আইন। আইয়া বুঝি বড় ভাইর বউ করি কুনু তাত এই দেইন না, দাম দেইন না, যেতা মনে তা মাতইন। ভাইয়াইন্তর লাগি অতা মাতইন। ইতা হাছা নি? ইতা রে বা, তুমারও, আমারও ফুড়িন আর তুমার ফুড়িন, ইতা আইলে ইলা যুগ করবা না রে বা, আইবা তারা অতখান কুনু করবা নি। বুঝছি রে বা, তুমার ফুড়ি যখন তুমার বাড়িত আইবো, তুমি তারে বিয়া দিলাইছো তো? অয়। এখন তাইর পাওয়ার ইনো নাই। তুমার ফুড়ি দিলা, বেটার ফুড়ি লইয়া বেড়াছে, এখন বুঝাইছো তুমার বউর লাগি ইতা করতে। ইতা টুকটাক হুরুতা আইলে হুরুতা বুধবার আনা নি ইতা। লাগি যায়। লাগি যায়। তুমি তো বাপ আছো, তুমার বউ আছইন, তাইন সমাধান করি দেইন না কিতার লাগি? আর তাইন যে কইলা তুমার ফুড়িন মাসো দুই তিনবার আইন, আইয়া খালি তুমার অউ ঘরো আইয়াও খালি তুমার অউ ভাইর বউর লাগি দেখাইন, ছটাপটাই দেখাইন। অউ গুদগাদ করইন। তারারে বুঝাই তুমি আর বুঝো না নি? তো ফুড়িন তো ইতা করতা না। ইতা বালা নায়। তুমি তো আইজ আছো, কাইল মরি যিবায়। মরবায় নি, মরা লাগবো না নি? তুমি যখন আইজ আছো, কাইল মরি যিবায়। এখন তুমার ফুড়িন্তরে কইও অউ কথা অখান। মাইগো, দেওয়া দেওয়া লাগতো না। বলে, "মাইগো, তুমরা আইয়া তুমার ভাইর বউরে লাগালাগি করিও না। আইয়া ভাইর বউর মন জয় করি খাইও।" কিতার ভাইর বউয়ে দরবার করতো? মন জয় করি খাইও। কিতা লাগি জানো নি? আইজকু তো আইজ বাপর বাড়ি আর বেশ দিন যাইতো না কেনে যে ভাইর বাড়ি। বুঝছো নি? আইজকে বাপর বাড়ি না নি? তুমি যদি মরি যিবায়, কার বাড়ি অইবো? কার বাড়ি অইবো? ভাইর বাড়ি। অখান বুঝাইও। বলে, "মাইগো, আইজ আমি আছি, তুমার মা আছইন। আইয়া তুমার ভাইর বউরে সাতারায়, যন্ত্রণা দেরায়। আমরা বেশি বাঁচতাম নায়।" অউ একদিন ইখান অইছে বাপর বাড়ি না নি, একদিন ইখান ভাইর বাড়ি। আপনার ফুড়ি ইটা মানা লাগবো, যেখান তাই মানিয়া নেওয়া লাগবো, ইটা আমার হুরু বইন। আর আপনার ফুড়ি তো মানা লাগবো যে আমার বড় ভাই আর আমার বড় ভাইর বউ মানা লাগবো। কিতার লাগি? আজকে যদি বড় ভাইর বউর মনো দুখ দেইন, তে যেদিন ইখান ভাইর বাড়ি অইবো, তে কিতা উপায় বুঝরায় নি? দেখো, একদিন ই পরিবারো ই বেটার ফুড়ি, তাই ই পরিবারর মালিক অইযিবো। পাওয়ার তাইর আতো আইযিবো। আইজ তুমার আতো পাওয়ার নানি, আপনার বউর আতো পাওয়ার নানি, এখন তাইর আতো আইযিবো। এদিন যদি বনিতে তো আইবা, খুব কষ্ট করবা। আচ্ছা, অখান আমরা দেখিয়া দিমু। বুঝাইছি নি মাত? আর তুমি অখান ডেট খান আমি ফালাইমু। ও বেটা তুমার বিয়াই তো। আচ্ছা, অয়, অয়। ফালাইমু। আর দুইজন মন কালাকালি করিও না। হ্যাঁ। কিতা লাগি? ইটা তো হুরুতার ব্যাপার। আর অখান আবার দেখিয়া দিমু। যেলা শেষ অয় সমাধান করি দিবা। তুমার এখান জিনিস তুমার হুরুতারে বুঝাইও কথা অখান। বুঝাইও। বলে, "মাইগো, ভাইর বউরে সাতাইও না। আইজ তো আইছে বাপর বাড়ি। ইখান আমার তো বাপর বাড়ি না, ভাইর বাড়ি যাইবো। এদিন বড় কষ্ট করবায়।" আর মাঝে মাঝে আইলায়, বাপর বাড়ি আইয়া, ভাইর বউর গেছে আইলায়, আইয়া দেখাইলায়, ছটাপটাই দেখাইলায়, খুব এই মানে হেই করমু দেখাইলাম। সব বইন তো বইন ঠিক অই যাও। কিতা লাগি? আজকে তুমি বর্তমানে আইছো বাপর বাড়ি। আর একদিন ই বাড়ি অইযিবো ভাইর বাড়ি। যেদিন ভাইর বাড়ি অইবো, খুব কষ্ট করবায়। কিতা লাগি? একদিন না একদিন ই ঘরর সর্দারে তুমার ভাইর বউ অইযিবো। গতিকে বইন অকলরে কইয়ার, টোটালি যদি বাকি জিন্দেগি সুখে যাইতে চাও, বা ভাইর বাড়ি দাম পাইতে অয়, ইজ্জত পাইতে অয়, তে এখান মনো রাখিও। এখন ইখান বাপর বাড়ি কিন্তু কয়েকদিন বাদে ভাইর বাড়ি যাইবো। গতিকে কুনুদিন ভাইর বউর ভাইর মনো কষ্ট দিবায় না। ইয়া মনো রাখবা আপনারা। আর তুমি যাও, ইনশাল্লাহ, বিচার করিয়া দিমু, বুঝাইয়া দিমু। তুমি তো ফুড়ি বুঝাইও, আপনারা ফুড়িরেও কইও। বলে, "রে গো মাই, ই পরিবারো গেছত, তুই নয় ই পরিবার ফুড়ি। তুই নিকা তোর নিজর পরিবার মনো করিয়া, তোর নিজর বইন মনো করিয়া, অতা ইয়ালে অতারে মায়া করি, মায়ার ডাক দিস। আর যদি আমি মাতিলাইন, জারিলাইস। আর তুমিও কইও যে বাবে তো অত্যাচার করতা না। ভাইর বাড়ি আইলে ভাবির মন জুগাই থাকতা লাগবো। বুঝছো নি? মন জুগাই থাকতা, মন জুগাই খাইতা।" অয়, অয়। তে আকুয়া, তুমি যাও আরি। যাই আরি। বেইলে হাত মিলাও। গুছা করি তো, হ্যাঁ? আচ্ছা, আকুয়া। গুছা করিও না, জি। বুঝছো? আনে ভাই, গুছা করি দিবা। আচ্ছা, যাই আরি। জি, জি, জি। যদি পয়সা পাই না, তাই বিকালে মাফ পাইবা তাই। তাহলে কিতা করি? উবা, আইজ দেখবা তাই। উবা, উবা। যা, যা, যা। কিতা করতো কছাইন? অত বায় যাইয়ার তোরা কামে। হুনছাইন? হ্যাঁ। হুনছাইন? কিতা দাদা? ও ভাই, অউ যে হদিন যে তুমি তো বাকলে ব্যবহারটা করলে, অখন মানষর কাম করলে নি? অতদিন থাকি তান লগে চিল্লাইয়ার যে আমারে 50,000 টেকা দেও, বাইক লইতাম, এটুকু দিতা পাররা না। তাইন অতদিন থাকি দিতরা না, খালি ঘুরাইতরা আমারে। অউ এখন তানর উপরে গরম অইছে, তাইন এখন এমনে দিবা। হুনছাইন, তোর বাপর আছে কিতা? বেটায় হুনছি তো, আমি যে সময় দেউ বাক্কা মাত হুনছি অন্তর নুবাইয়া। তুই আমার কুদা মারিছ রে বাবা। ইটা তো বালা করতে না। যে সময় দেখি তোর বাবা দাও লইয়া আইছে, দৌড় দিয়া আইছে। এরকম বিপদে পড়ি যাই। কিন্তু ইটা আল্লায় ছাড়ি আইতো নায়, বুঝছত নি? তো বাবা তো কইতা লোন লইয়া দিবা। তে আরে ওইটা ইটা করলে কিতা লাগি, হ্যাঁ? নিজে নিজে করছ বাবা। আমি তাইন আমারে ফাইল্লা কিতার লাগি? বড় কর লাগিলা। আচ্ছা, আচ্ছা, আমারে রে বা আল্লার ওয়াস্তে রে বা, আপনাইনতে তোরা 2-4টা টেকা দেও রে বা। আমার বাপ রে বাবা, বাড়িত অলা বেমার রে বা, আর আমিও নিজে রুজি রোজগার করতে পারি না রে বা, আমিও। আমি বুঝতাম পারলাম না, তুমার আত কিতা অইছে? ইখান অলা একবার অ্যাক্সিডেন্ট অইছে, নইয়া দুখ পাইয়া আত ইখান, আত ইখান। পাও ইখান? পাও বেশ, পাও দুখ পাইছে। অলা আটইন তুমি? অলা আটি রে বা। তে এখন ইও মাতো না। তুমি তুমার বিক সিক করতায়। জি। বিক করিয়া তুমি তুমার খাইতায়, হউতা তো আছইন নি? অয় রে বা চাচা, আমার দুগু হুরুতা আছইন রে বা। তে আর তুমি এক কাম করো না, তুমার হউতা যখন দুগা হুরুতা খাবাইতায়, ই তুমার ই বাপরে খাবাইবার কাম কিতা? বাপ বেমার, তুমি ওষুধ করতায়, তুমি ওষুধ করার দরকার কিতা বা? না রে বা চাচা, আপনে ইতা কিতা মাতিলা রে বা? লাগে আমার হুরুতাইন্তরে রে বা ফালাই দিমু, আমার বাপরে কিলা আমি ছাড়ি দিমু রে বা? ও, হুনো মাত। আমার বাপে ছোটমান থাকি আমারে ফালিয়া বড় করছইন, আর আইজ আমার বাপ অসুস্থ, আমি আমার বাপরে ফালাই দিমু নি? লাগে আমি অলা বিক সিক করি আমার বাপরে খাবাইমু রে বা। বাপরে খাবাই কিতা করতায়? যাও কি, নি যাও। না রে বা চাচা, আমার লাগতো না রে বা চাচা। ভাই, ও ভাই, মাত হুনো ভাই। ও ভাই, আমি বুঝলাম না, আপনে যে বাপর লাগি যে অত পাগল, আপনার হউতা ফালাই দিরা, আত নাই আপনার, পাও নাই বাল ল্যাংড়া। কইতে এবাদে আপনে বিক করি নাই, নিয়া আপনার বাপর ওষুধ করা লাগে, তুমার আরো শরীলো রক্ত বাঁচিবায়, ব্যাপার কিতা? আমি আমার অউ বাপর কারণে আমি দুনিয়া দেখছি রে বা। আর আমার হুরুতা তো কিতা, হুরুতা তো বাদে আইছইন দুনিয়াত আমার গেছ থাকি। আমি তো আইছি না নি বাপর গেছ থাকি। আমিও ভিক চিক করি আনি আমার বাপরে রে বা, ওষুধ ওষুধ করি আর জো করি। ও, তুমি ওলা ভালা পাও বাপরে? আরে বা চাচা, লাগে রে বা চাচা, আমি আমার কিডনি বেচি আমার বাপরে ওষুধ করমু রে বা চাচা। আমার বাপ দুনিয়াত যতদিন আছইন, অতদিন আমি আমার বাপরে ফালাইতে পারতাম না রে বা। হাছা নি? জি। হায় রে, তোমার বাপে ওলা কাম তোমার লাগি কিতা করছইন? আমার বাপর উছিলায় তো আমি দুনিয়া ইয়ে দেখছি না নি। আর বাপে আমারে ছোট মান থাকি ফালিয়া বড় করছইন। অইবো, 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 ধরো, ধরো, নেও, নেও। ও নেও, মানে 200 টেকা আছে, নেও। আর দোয়া করিও, তো বাপরে ওলা ফালাইও না। আচ্ছা, দেখো, আচ্ছা। বাপ অইলো গিয়া পৃথিবীর হুরুতার মাথার উপরে ছাত্তা, বুঝছো নি? জীবনে কেউ বাপরে ফাউরিও না, মনো রাখিও এখান। আর যদি বাপ থাকতো না, তে দুনিয়াত তুমি আইলা না। ও বাপর খাতিরে তুমি দুনিয়াত আইছো। আজকে দেখা যায় বাপ বেমার, বাপ লেংড়া আতুর, বউতে ফালাই যায় নাকি? কিন্তু তুমি যদি বাপরে ফালারায় না, এক আত নাই, ভিক চিক করি বাপরে ফালারায়। ধন্যবাদ দিলাম তোমারে। যে কোনো দিন আসলে আমার বাড়ি ওখান, যে কোনো জায়গায় যাও, যাও। দোয়া করিও আমার লাগি, যাও। হায় রে হায়। আচ্ছা, ওগু মানুষ নি করছে, হ্যাঁ? তার বাপ ঘরো বেমার, তার আত এখান নাই, তার বাপ বেমার। এ ভিক্ষু বাড়ি আইছে, তার আবার হুরুতা দুগু। ও, এ ভিক্ষু নিয়া তার বাপরে খাবার, ওষুধ করের। তোরই খাওয়াইবা তো কিতা বা? তুই তোর হুরুতারে খাওয়াস না, কিতা মাতলো? কয় লাগে তার হুরুতা ফালাই দিব, তার বাপ ফালাইতো না। না চাচা, হ্যাঁ? হে মানুষ, ও মানুষ তো আমি। হে কিলা মানুষ? হে তার বাপরে চার বা, তার বাপে ফালিছইন, তারে অত বড় করছইন। কে বুঝাইছত নি? আর আমি আমার বাপর লগে কিতা করছি চাচা? ও, আমি বাবু, বাবু, হুন। এমন একটা, আইজ তো কিছু বুঝাইছো কেন করা? জি। এই দুনিয়াত মা বাপর ঋণ শোধ করা যায় না। তুই যে তো বাপরে যা জুলুম করছো, আল্লায় মাফ করি দিতো নায়। খানো পড়বে মরি যাইবে। আমার বাপর গেছে গিয়া চাইতে লাগবো চাচা। কি বাইক লাগতো না নি আর? না, আমার আর বাইক লাগতো না চাচা। আমি যেখান করছি আমি বুঝ পাইছি না। না বাবু, না বুঝি আমি না, না, করিলিছি। মানুষ এ বাপ। না। ইগু বাপ। এ মানুষ বহুত ভালা। কিলা ভালা? তার আতও নাই, এর বাদে তার বাপরে খাওয়া। ও। আমার তো আত পাও সারাটা আছে। ও, তে এর লাগি তো, হে বাদ। এর বাদে আমি ওটা করি আর। এখান জিনিস শুনো রে বাবা। তুমি আইত, তাই মনো রাখিও। ও বাপর উছিলায় দুনিয়াত আইছো। যদি এই বাপ দুনিয়াত থাকতো না, তুমি আইলা না অনে। আর বন্ধু বান্ধব গুল্লাই না অনে। বুঝছো নি? বাপ অইলো গিয়া সন্তানর মাথার উপরে বট গাছ। কোনোদিন এই বট গাছর আঘাত দিও না। আমার শিক্ষা অই গেছে, হ্যাঁ? চাচা। কাজে যাই। আমি এখন আমার আব্বার গেছে যাই। হ্যাঁ? তার গেছে বাদ দাও না। চাইতে লাগবে। হ্যাঁ? না, চাচা। হ্যাঁ? আমি আব্বার গেছে যাই। আমি কত বড় মানুষ। বেটার আত নাই, পাও নাই। এর বাদেও বেটায় তার বাপরে খাওয়ার। গিয়া আমার আব্বারে পাও ধরি চাই। আমি কিতা করলাম ইতা?